จ้า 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 เหมียว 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 เออ เว้ย ผมอยู่หันเสียงเดียว อยู่ข้างกัน ก็เอาไป เดี๋ยว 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 เดี๋ยวเอาไปถ่ายเดี๋ยว เดี๋ยวลงเขา ส่งให้นักข่าวเขานำ ขยับข้างนี้ ขยับ ขยับข้างนี้ครับ ยืนตรงนี้ครับ แล้วหันหน้ามาเลย ตุ๊กตาป้ามีน้ำไหม ขอน้ำ ขอน้ำ อ่ะ ฟังเรื่อย จะได้เป็นหนึ่งมาแรง พี่น้องเขาซอยเต็มที่ ทางพี่ก็เต็มที่ครับ ถอยหลังให้ผมก้าวหนึ่งได้ปะ ทั้งหนุ่มจู่ ทั้งหมอนอิง ทั้งพระเอก นางเอก เกรงใจ เต็มที่เลย เบิ่งเลย เกรงใจ ลุกนะครับ หนึ่งมาแรงเขา ขอหนึ่งมาแรงนะครับ ถ่ายรูปครับ มาแรงนะครับ สาม สอง โอเคครับ ตรงนี้เลยครับ ไม่ถือ ไม่ถือครับ เอาเด้อ โอเค ขอบคุณค่ะ ขอบใจ ไหวแล้วมันบ่ ไหวแล้ว บอกแล้วว่า ขออนุญาตสานต่อให้เอื้อยเด้อ อันขอให้เอื้อยส่งเสริมให้เอื้อยไปสู่ภพภูมิที่ดีนะคะ มื้อนี้ขออนุญาตอันใดที่ทีมงานของให้ไหนน้ำแดงนะคะ เปิดทาง เปิดตัวทางได้ มื้อนี้เราสิโปรดภัยเมตตาพร้อมไปนี่ สามตัวเต็มๆ โลด สาธุ มื้ออื่น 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 เดี๋ยวรออีหล่าหน่อย แม่น จบเพิ่นให้เด็กจบอีกเลยบ่กล้า เพราะว่าเลยบ่แม่นสายเด็กมันดี บ่ บ่กล้า รอ เพราะว่าเห็นแล้วน้องน้อยโศกดี เป็นหมานตัว โอ้ เกรงใจ ฝากไว้นำครับ วันที่ 21 กุมภาพันธ์ด้วยครับ เด้อ 9 โมงเช้าครับ ที่ยูทูบช่องจินตหรานะครับ ฝากแฟนๆ ซอย เตรียมถล่มแชร์ ถล่มคอมเมนต์ซอยกัน กูไปเบิดมื้อละ แต่เมื่อวานนี่ โอ้ คนเบิ่งกับอีหล่า แต่อยู่ในห้องอัดนี่ ฝากแต่ใน เชิญเลยครับ เพิ่นอุตส่าห์แบบนำคาราวานมาซอย โอ้ย เต็มที่ครับ เกรงใจแฮง เกรงใจที่สุดเลย บ่ให้เกรงใจดอกครับพี่ เพราะว่าเขาก็จังซี่ล่ะ แต่ละโปรเจกต์เต็มที่ทุกโปรเจกต์ จ้ะ นะครับ ถ้าได้ทำแล้วก็ต้องทำเต็มที่ ค่ะ นะครับ ดีจังได๋ ดีบ่ดีจังได๋ก็ฝากนำพี่น้อง ใส่บางแง่งวินาทีสุดท้าย จ้ะ ขึ้นนำที่พี่น้องเฮาเก่าเด้ ค่ะ แนวผู้เฮ็ด เฮ็ดคักๆ บ่มีผู้แชร์ บ่มีผู้เชียร์ให้ ค่ะ แม่น มันก็บ่ได้เด้หนึ่งมาแรงเนาะเย้ แม่นอีหลี เออ ต้องซอยแบบบอสเรานั่นล่ะ อันใดที่ ครับ ฮักบอสกะพี่จินก็ฝากนำแน่ก็แล้วกัน ฮักอีหล่าก็ขอฝากพี่จินนำด้วยค่ะ แอบแปะเพิ่นไป บ่แอมหรอกครับ อาศัยบารมีเอื้อยนำนะครับ อีหล่าถือว่า โอ้ย สาธุ เป็นศิลปินบุคลากรนะครับ ที่นะครับ ถือว่าตำนานที่ยังมีลมหายใจในตอนนี้นะครับ เราก็ถือว่าเป็นบุคลากรที่ ใช่ไหมครับ ปูชนียบุคคลของวงการบันเทิง วงการหมอลำ วงการอีสานบ้านเฮาเลยครับ มีบ่กี่คนเนี่ยครับ รุ่นจังมีจินเนาะนะครับ ที่ยังมีลมหายใจ ที่ว่าเป็นแม่แบบ เป็นต้นแบบให้ศิลปินน้องนุ่งลูกหลานได้สืบต่อ หรือเป็นไอดอลให้สำหรับศิลปินหลายๆ คน ตั้งแต่น้องโจเป็นบ่าวน้อยอยู่ก็ยังนะครับ จนถึงทุกวันนี้ก็ยังพี่จินก็ยังนะครับ ก็ยังร้องเพลง ก็ยังสืบสานนะครับ ศิลปะ หรือการสื่อสารสื่อทอดนะครับ การถ่ายทอดโดยเสียงเพลงอยู่ เสียงลำอยู่คือเก่าอยู่ ฉะนั้นคือแฟนๆ ครับ วันที่ 21 นี้ อย่าให้ผิดหวังครับ กันร่วมพลังกันครับ แต่ว่าเอฟซีสาวน้อยเพิ่นน่ารัก เอฟซีพี่จินน่ารัก แล้วก็วันหน้าน่าจะมีโอกาสที่จะพี่จินไปบนเวทีสาวน้อยแพง น่าจะหลังจากปล่อยเพลง ค่ะ ได้ อีกบ่กี่มื้อ เดี๋ยวพี่น้องเตรียมเข้ากลุ่มปิดได้เลย ค่ะ แต่ว่าวันที่ 17 ครับ เข้ากลุ่มปิดบ้านพี่จอนนี่ครับ ค่ะ ไอ้จอนนี่มือปราบครับ เล่นอยู่ทุ่งนาไอ้จอนนี่เลย นะครับ วันที่ 17 ครับ แล้วก็ผู้ใดไปบ่ฮอดจอดบ่ถึงครับ พี่น้องอยู่เมืองนอกเมืองนา ค่ะ 129 บาทครับ ทักไปที่สาวน้อยเพชรแพงแฟนเพจ แต่ว่าเป็นบัญชีของพี่จอนนี่ครับ เพราะว่าเป็นไลฟ์พิเศษ ซึ่งพี่จอนนี่นะครับ ก็ถือว่าเป็นอ้ายใหญ่ของหนุ่มโจ ฉะนั้นคือฝากแฟนๆ เมืองแยงซอยกันเนาะ เดี๋ยวพี่จินเข้าเฟรมไปครับ อีกจักหน่อยบ่ จัก อันเพิ่นรอหยังบุเอื้อย ถามอันเดี๋ยวได้ซุ่มเพิ่นเด้อ ก็ดีว่าให้ลำแม่นบ่ จัก